హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారు అనుకుంటున్నాను నేను. ఏంటి అలా అడవిలో ఉన్నట్టుగా చూస్తున్నారు? అది అడవి అండి బాబోయ్. అడవిలో ఒకరోజు లంచ్, స్నాక్, టీ పెట్టుకుంటే ఎంత బాగుంటుంది అంటే అసలు చెప్పలేమండి బాబోయ్. చాలా చాలా బాగుంటుంది అసలు. ఏమిటి మా ఆయన టీ పెడుతున్నారు అనుకుంటున్నారా? లేదు, ఆయన ఫోటోకి పోజ్ ఇచ్చారు అంతే. నేనే పెట్టాను టీ, అదిగో వచ్చాను. కానీ ఆ రోజు సాయంత్రం అలా అడవిలో ఉండి క్యాంప్ ఫైర్ వేసుకుంటే సూపర్ ఉందండి. సూపరు అసలు. ఆ ఫీలింగ్స్ని చెప్పలేమండి మాటలు. చాలా చాలా బాగుంది. మా ఆయన కూడా ఎంత బాగా ఎంజాయ్ చేస్తున్నాడో చూడండి. అసలు ఎన్ని కష్టాలు ఉన్నా కూడా అలా వెళ్ళిపోతాయండి. ఆ సన్సెట్ని చూసుకుంటూ ఆ రోజు మొత్తం పిల్లలు చేసిన హంగామా మామూలుగా లేదండి. చాలా చాలా బాగుంది. మీరు కూడా కుదిరితే ఎంజాయ్ చేయండి అలా మాలాగా.